नाचा जाया भोला भाई से स्वाभ्या गौरम जिया भी दीदी आने भी लो गले छी अरा सर कौनौरी को आयु भी हुए नमो नदा महावना माफिया शेखो से शेखो बुझा करो जा बाजू नमो दंदा भगवानो अरहानो नमो नमो भगवानो अरहानो नमो भगवानो अरहानो नमो मूला नेसा नखु देखु हलवा सन बायु मियाने तो अस नय मूला वो वाने काला दुमिया छे या न से ईशे देगो अलवे जमा तीसे अधि रामा लो जाऊंधी अवे जाने दनाये कम उबादम गंजाऊं जुना बाम अबे माम्यो यो मे अमे मभ्य सौ नौ जाऊ सा อาจารย์เย็นจองดุนะมยาสวาตะเดวารุผิดลายามุมะโหหุญาณภิชุยิมยอทาดุทาดุทาดุ आलो लो गले छा यादा रे दादा रे रे बहुमया से छा ना जू नाइन जा भाभी बोरा दादा ना डो ने नाउा छाउ से गुने लुरो हवा घोषा देखे रे टाउन दौ से नुने खरे देखे रे न ठाउ न से घुने ठीसे बाल न से खुन यने घने भगो हुई बंद नामी दो यादमा ये दौदे तु नाम दादना भी उचू जाओ फैमा चे बाब जो लौदी दौ ये द इन ऑनलाइन सखाए दौम जाओ निजा धमा धा लुरा जा रे लुसीम जागा भाव हमदा भी दाजु तीसाउ अफलीगौ धमा मई सूम जागानी धमा धा धाना अफसे दयागो चे खे दयागो मियानु दयागो दाबो थाली सिजा गौ
นันทราอิสิรมยุรบังโตอาตะเนเจซุสะอุเซมญาญัมมีตะญะเจซุสะหัวจาอติเมฆิยะทุฏฐังโกฉีกันฤหัวจาอัตโตเตยาอามะทุกขินติเสจินอะมียะติตะยาเดตะนาโร တရားလေးတွေမိဂိယယဟန်ကိုမြတ်စွာဘုရားဟောတဲ့တရားပေါ့အဲ့ဒါလေးအကုန်လုံးဟောရင်တော့တဏှာကြီးနဲ့မလောက်ဘူးပေါ့ဒါလေးကိုနားလေသဘောပေါက်အောင်ချုပ်ပြီးတော့ဟောပြမှာဖြစ်ပါတယ်တရားဆိုတာကတော့ကိုထင်တယ်လို့ကိုစိတ်တည်းရှိတယ်လို့ရန်လို့ရတာမဟုတ်ဘူး ကိုဘာရမီရှိရမြုပ်ခဲ့တဲ့ဘာရမီဓာတ်ခံနေရှိရင်တော့မပြောတတ်ဘူးရမ်းကျင်လို့ရမ်းလုံလို့ရမ်းအားထုတ်လို့ရတာမဟုတ်ဘူးတရားအားပထုတ်ဖို့ရတဲ့ဘာတွေလိုအပ်သလဲဘယ်လိုတွေလုပ်ရမှာလဲဆိုတာလေးကိုဒါသိဖို့မြတ်စွာဘုရားလက်ထက်ကစာလိယတောင်မှာ မြတ်စွာဘုရားသတင်းသုံးနေတော့အမေကြီးကအလောကြီးပြူနေတာအဲဒီဇာတိကတောင်တန်းမှာတရားဥယျာဉ်ကြီးရှိတယ်အဲ့ဒီတရားဥယျာဉ်ကြီးကိုတွေ့ပြီးတော့မေကြီးရဟန်တရားအားထုတ်ခြင်းနဲ့စိတ်ပေါက်တာဖရာသွားအားလျှောက်တော့မြတ်စွာဘုရားကအဲ့ဒါနေပါဦးတယ်လို့ပြောတာမရဘူးအတင်းကိုသွားခြင်းနေတာ သူစိတ်ထဲမှာဒီလိုတော်တဲ့တောင်းတဲ့အေးစေစေတရားဓမ္မတွေအားထုတ်ရင်ငါတရားရမှာပဲလို့ထင်တာလူတွေကမြတ်စွာဘုရားလောက်တားလာမရဘူးကိုထင်ရကိုဆိုင်ကိုငါလို့ရမှာပဲမြတ်စွာဘုရားတိုးချိန်တော့မှာလျှောက်တယ်ဘုရားရှင်ဘုရားရှင်ဘုရားတော့တရားတွေဒီကိစ္စပြီးပြီတပည့်တော်ဘာမစီကိုအားထုတ်မဲ့တော့ဘုရားသူ့ရဲ့အိန္ဒြေတွေညံသူ့ရဲ့အိန္ဒြေတွေသူ့ရဲ့ကိုခြင်းသီလ သူရဲ့ကြိုးစားအထုံမှုသူရဲ့ဉာဏ်ပညာတွေမြတ်စွာဘုရားကသိတာပေါ့။ဘုရားဟိုအတင်းပဲသူသွားခြင်းနဲ့အဲတော့တခါတလေကိုလှုပ်ချင်လာရင်တချို့ကဇွတ်ဇွတ်ကိုယ်မှာဆရာကောင်းသမားကောင်းဘုရားတိဟူသောမိကောင်းဆွေကောင်းဆရာကောင်းသမားကောင်းရှိရတာနဲ့မြတ်စွာဘုရားထာနေနီးမယူ။အာကိုယ်ကောကိုယ်ကသွားကောကိုလှုပ်ကိုလှုပ်ရင်ကိုရမယ်။ကိုကျင့်ရင်ကိုဖြစ်မယ်လို့သူထင်တာတော့အဲ့လိုဟောသူသူဇလန်းလေးကပေါ
ဒီလိုဆေးဆိုတဲ့တော့ကြီးမှာလူသူမသိတဲ့နေရာထဲမှာတရားသွားအောင်တရားရမှာပဲဆိုသွားအားထုတ်တာတခါတည်းအာကာမဝိတ္တဖြာပါရဝိတ္တဝိသဝိတ္တဒီဖြစ်တော့လည်းအဲ့ဒီနေရာမှာဘဝဆက်ဆက်ကဘာဖြစ်ခဲ့လို့ရှင်ဘုရင်ဖြစ်ခဲ့တာအဲ့ဒီရှေ့အတိတ်အကြောင်းတွေရောဒီပြစ္ဆုတ်ပံအကြောင်းတွေရောအဲ့ဘဝစီနောက်ပြီးတော့ဘာဖြစ်အာယုန်တွေနောက်ပြီးတော့တရားအားထုတ်လို့မရဘူးအဲ့ဒါနဲ့ဘု
วิมุตติเฮเซโกกิเลสังลมยอกจินโตเตยยะเจเนซูยินเนี่ยดิงาမျိုးยောက်มิกิยะจิ่นหามเด้อ่าฮ้อล่ะเพชรสวาพะยาดิงาမျိုးเนี่ยเอาแต่จิ่นเซนนี่ยีติเด้อะไรจิ่นหามเด้อโหลเพชรสวาพะยาฮ้อเด้อแล้วอย่างตะกายิดิตะกมายิดิอะยะโหลเตยอาทุเตคาเลยดีใต้มั้ยเตยอามทุขเขมาติโกติทายามเด้อအဲ့ရအဲ့လာကြောင့်ဒီတရားလေးဟောတာအဲ့ကြောင့်ဒကာကြီးတွေဒကာမကြီးတွေတရားတွေခင်ဗျားတို့ကဆွအားထုတ်တယ်ဆိုတာဒီတိုင်းရန်အားထုတ်လို့ရတာမဟုတ်ဘူးအဲ့တော့တရားအားမထုတ်ခင်မှာကြိုတင်ပြီးတော့သိတဲ့သိထိုက်တာတွေရှိတယ်လှုပ်တဲ့လှုပ်ထိုက်တာတွေရှိတယ်အဲ့ရအောင်လှုပ်အောင်ပါအဲ့ကြောင့်ခင်ဗျားတို့အခုဒီမှာဒီအွန်လိုင်းတရားစခန်းဖွင့်ပြီးတော့မလှုပ်ကြတရားတွေနာကြတာပေါ့ဒါတော့ဘုန်းကြီးတို့ကအခုကအစသေးရှိတော့မှအချိန်ကအဲနာချိန်နှစ်ချိန်နဲ့ထိုင်းချိန်တစ်ချိန်ပေါ့နောက်ကြတော့အလားအချိန်တွေတိုးပြီးတော့ပေါ့အတိုးတိုးပြီးတော့ဗျာတရားစကားဝင်ရတယ်လို့အလေးချင်းဖြစ်သွားပြီဆိုတော့ဟိုကျွတ်တူကြောင်းတိုင်းမှာဒီနေ့ရှိချိန်ပေါ့အထိုင်း၄ချိန်အနာ၄ချိန်အဲလိုလိုလေးဖြစ်အောင်တော့ဘုန်းကြီးတို့ကနောက်တော့ဒါအသစ်တွေဆွဲခေါ်နေတာပေါ့ပြီးတော့မှအလားဒီနေ့ရှိချိန်တရားအထုတ်တရားနာစင်ကြံလျှောက်အဲစင်ကြံလျှောက်စင်ကြံတရားအထုတ်အဲတရား
เออบัวเตยานาดาลีล่วงออกก็เลยเตยอมทุกข์เนี่ยเมษวาพระญาติก็ไม่กี่อย่างเนี่ยสิทธิ์โตวิมุตติโหลขอญาติเนี่ยสิกโกกิเลสาก็หล่นหยอดเนี่ยเนี่ยนิพพานมัจจังปุญญานิพพานยาผู้สุยเนี่ยไม่กี่อย่างเตยอมทุกข์เนี่ยมานัมเบอร์1ก็ไม่ก้องสุยก้องเสียก้องตะมาก้องอิญชาทาผู้รู้เด้ ไอ้ดีทำไมดีมาตาเดี๋ยวอาทุ่มให้บุกว่าภาษาท่าเดนโอ้ไม่ก้องสุยก้องเสียก้องตะมาก้องอิญชาท่าอะไรกรรมฐานไปไหนเนี่ยเสียตะมาดิชาท่ามาดามาเปลือกเจียอะไรเปลือกชูอะไรเปลือกไม่อะไรเปลือกบัวอะไรเปลือกอาทุ่มอะไรยานุดีเดียร์ยาเยสุดาไปบ่มาบุตรีเลยลูกมีเสียบ่มาบุตรีละเสียมาด้วยเด็กเด็กกูมาเลย เสียมาด้วยเด็กเด็กกูมาแล้วเนี่ยถ้าจะเอาลูกเสียนานๆเนี่ยสอบเสียชอบตัวลูกเช่นเบียร์ที่วิโดดูจีวันดูเดออมยิ้มผู้สวยเสียเปล่าลูกเด็กที่วิโดดชนะลูกอุบัติเหตุนะเตียยากันนู้นว่างาเสียยากันนู้นชีเดลูกชนะเมื่อสอบเสียไม่ไอ้ลูกไม่อยู่เนี่ยแต่ก็ล่ามีดานลูกคนเลย เนี่ยเราเสียธรรมะเรียบบ่มามุดีละเสียดิลูดิลูน้าท้องดิลูโลดิลูเจี๋ยดิลูอาทุปัลเลอร์เสียอาชีจีโซเมเดี๋ยวเราอาทุโดเมโซยภาษีเลลูปาลูเลลูไม่เย่ไม่ก้องสวยก้องเสียก้องตะมาก้องลูอัดเดอะกูจีเล่ไม่กี่อย่างพยายามดิวโดไม่ก้องสวยก้องยิ่งอันนี้น้ำมาเสียดานะพยายามจะหาน้ำทางตุเทียนตุสายเดียว ตัวมาเลยอินเดียมาเยี่ยนเดียวตีกุฏิลาเดียก็เลยมาเยี่ยนส่งเดียวตมารีอะไรมาเยี่ยนส่งเดียวกุฏิอะไรก็เลยมาเยี่ยนส่งเดียวปีนี้เนี่ยมาเยี่ยนส่งเดียวเนี่ยสอบยาเดียทุกไอ้ดอกเดียมาตัวเนี่ยลูกพี่เราไปไม่ยาวตัวโซ่ไม่ก้องสวยก้องสวยไอ้ลูกบ่ตาเราไปไปลูกเจี๋ยไปลูกเล่าไปลูกอาทุกุเลตยาลูกอาทุเด็กขาจ้าเรา แต่ช่วงแรกท่านเดียวไปถึงทุ่มเทเนี่ยว่าลีฟัดยาลีฟัดอยู่มาลุ่นเนี่ยเสียอาศรีอย่างมุทิลูกคนเลยเสียธรรมะดีทั้งบาลูอะไรส่วนนี้มีอยู่นี้อยู่อะไรลีลาอะไรสิบุยอะไรลูโลโรเพียบมาแต่เจ้าเดียร์ยาเจเนสุยภาษาไทยอย่างไม่เลวเลยไม่ก้องสุยก้องเสียก้องตะมาก้องเสียท่าเฮ้ยลูกนี่เป็นยาเยี่ยดบ้ายี่จิตุเสีย เช่นนั้นที่พูดถึงเนี่ยเช่นว่าโมกขลังอุปาทิฏฐานเนี่ยโกลิตาเช่นนั้นที่ที่พูดถึงเสียเนี่ยด้วยรู้ว่าประตูเนี่ยด้วยรู้เช่นนั้นที่เนี่ยด้วยท่าเช่นนั้นที่อาโหเรติยาคลีน้าท้องอยู่แล้วน้าอยู่แล้วอะไรเนี่ยอดีตที่ดูตัวแล้วเนี่ยที่ยังเป็นยามาลงได้ยังเดียร์ธรรมะอัตุจารย์ยุกิริมาท้าจ้าพาลูเลลูไม่เย่เสียก้อนธรรมะก้อน เสียก้อนตะมาก้อนไม่ก้อนสีก้อนละชีวิตไทยจีช่วยเชื่อเชื่อไม่ก้อนสีก้อนชีวิตอ่ะมีเดียเจน่าที่รู้รู้รู้ได้เลยที่รู้ว่ามันโหดผู้ที่รู้ว่าโหดได้ยอมยานไหนนะรู้ได้มาเลยชีวิตบ่ที่ช่วยกูเถอะสิเนียจ้าละบ่ว่าก็ว่าเราเลยที่รู้เต็มวิเดียวที่อะไรที่รู้ชีวิตงาด้วยจังที่รู้ชีวิตโอ้ตัวกูมาละตัวเปลี่ยนไปไหนนะบ่ ถ้าจองเนี่ยกิเลสมาล้มยาวเช่นเนี่ยส่วนใหญ่พาลูกอัดเลยลูกไม่นิเวศแหลมยาแต่อาทุ่มเองยกีบอกว่าพระธรรมอุโสพาลูกออกมาเลยนิเวศแหลมยาแหลมยาหรอนิเวศแหลมยายี่จีเลยไอ้นิเวศแหลมยาชีมาขยันรู้ว่าเรานิสเนโกตีลาละนิสเนโกตีลาเด็กขาดจะเล็ดด้วยบาปีลาละเจียนเจียนจิโกความยาอาทุ่มเด็กขาดจะเราที่ยาวได้ นี่มามาสนิมมาอีเนี่ยอาทุ่นเนี่ยการเขาจะรู้เดียอาทุ่นเลยการจีเขาจะรู้กว่ากูตาเขาจะรู้เส้นสายจีรู้ว่าอันยามีอยู่ยามพี่ยามพี่ตัวมาบอกเขาจะรู้กว่ากูด้วยจีเขาจะจำว่ารู้บาลูอะไรเขาจะรู้เดียยาเย่เดียตีเย่บาลูเลยสุดเสียก้อนตะมาก้อนไม่ก้อนสวยก้อน ยี่จีเร่เนี่ยนับไปเด็กอะเดี๋ยวเอามาทุกข์กันมา
Paluru. Siya gong dhamma gong. Vigong sui gong. Diya bhyo bhyo siya. Nimbhyo siya. Ta yiji re. Shen lulu ya ra mo hu. Yen jen ni lup shida mo hu. Paluru ato. Vigong sui gong. Siya gong dhamma gong. Kaya kanyari wo kudiya ya diya ato palu thaya re he. Palu maya re he. Anavana ra wele thali he anavana mato tamari ya re he ai tamari ya lo yin khana hu wa vipadana pyaung ya re he pyaung ne kha ja ro dia yu he da na he da phit da he da pyat da dilo yu he ha de ro lo dia dai ho a bo de dia a bo de a sik sik kle hu bo de sik bo yin bo de lo ti de sik kle pyan yu he ha di yo ho a myin ne dia myin myin ne lo myin ye a twi de ma myin na so ro ai a twi de ri hu ba de lo Shoo head to Chevy Piatwara with a little head to the damn Viala. Oh, I got a guide to come out near Raima. Palo Ale, Lumi, and the Alu Ado de Yogi Bokua, Palo. Say, I found the mark on the Jidu letter, the Hamadi, the Ahota Puyana, the other Mari time. You were sick at Hala. She had a Lulu Yaramo, the other Mari time. Madi, Mia, Shimpea, Aria Balu Levia. เบซาอ๋อบลูพะเด้พะยะเบซาบลูแลพะยะเบบาลีโตบลูพะยะเบตะกะราบลูแลพะยะมะติระกะนั่นช่อละกูเสียตะมาดิแล้วละกะอีดิโตมาอีดิอนัปปะติมัตตายะบากะนัปปะติเตเตยาอัธุโตเมซอยินบาลูอะเลโลเมยินนิเปลันพะยะเสียพ้องตะมาพ้องลูเด้ละดิยะอ๋อช่าเด้พะนัปปะนิกาเด้ တရားဓမ္မအလိုအထုတ်ကြမယ်ယောဂီဆရာတော့ကောင်းနေပြီကိုကမကောင်းသေးဘူးဆိုရင်မဖြစ်သေးဘူးဆရာပေးတဲ့နည်းတွေတော့ကိုယ်မှရနေပြီအာကိုကနေခြင်းသူနေမဲ့လှုပ်ချင်တာတွေလှုပ်မဲ့ပြောချင်တာတွေပြောမဲ့ဆိုချင်တာတွေဆိုမဲ့ကြံချင်တာတွေကြံနေမဲ့ဘယံပဲလားဘယုတ်ဒုက္ခနေနေမဲ့ဆိုရင်ဆရာကောင်းပါရဲ့ကိုကမကောင်းတာတရားလိုအထုတ်တဲ့ယောဂီပုဂ္ဂိုလ်ကနံပါတ်1ကဘာနဲ့ပြည့်စုံရမလဲလို့မ
ကိုချင်းသီလနဲ့ပြည့်စုံအနေရတယ်ခင်ဗျားတို့ဘာနာတိဘာနာတိနာနာနာခမိသူမေစာသမှုသာဝါရသူရမေရရလို့ခေါ်တဲ့၅ပါးသီလခင်ဗျားတို့သူများအသက်မတက်ဘူးသူ့ဥစ္စာမခိုးဘူးသူများသားမရမလွန်ကျူးဘူးလိန်ညာမပြောဘူးဒါတွေနဲ့မလောက်သေးဘူးမလောက်သေးဘူးအာဇီဝဓမ္မကသီလလို့ခေါ်တဲ့ဖရုသဝါစာတန်ဖာဗလာဘအရေးမရဖမရငါလို့ပို့ကွာငါတရားအထုတ်မဲ့သူကမဟုတ်ဖတ်တာတွေပြောနေလို့မဖြစ်ဘူး မတရားကျင့်မရပါတော့မဟုတ်ဖတ်တာတွေလုပ်နေလို့မဖြစ်ဘူးဘုရားဝါစာကျန်တဲ့စကားတွေပြောနေလားဒါကလည်းဆဲဆိုးနေလို့ဒါကလည်းတရားပြောတော့တရားရေးတာဝင်ပါတယ်တရားထိုင်ပါတယ်တရားလုပ်ပါတယ်တရားတွေတော့ထိုင်ပါတော့ဘုရားပါလားစီမရှိကမ်းမရှိဘယုတ်ဒုက္ခနဲ့ခင်ဗျားတို့ပြောကျင်တာပြောအချိန်ရှိခါမရှိစားကျင်တာစားနေကျင်တယ်လို့နေလို့ချင်တာတွေလို့အာဒီလို့နေလည်းပဲခင်ဗျားတို့ကျေတူဟာ စေတောဝိမုတ်တိလို့ခေါ်တယ်မေကြီးရတဲ့တရားမရနိုင်ဘူးတဲ့စေတောဝိမုတ်တိကိလေသာကလည်းမလွတ်မြောက်နိုင်ဘူးတဲ့အဲတရားအထုတ်မဲ့ယောဂီကတရားတော့ထိုင်ပါရဲ့တိလကဘာဖြစ်နေတော့မပြည့်စုံဘူးတိလမှမပြည့်စုံရင်တိလပြည့်စုံမှာတမာရိကဖြစ်တာတမာရိဖြစ်မှာဘာလဲတော့ဉာဏ်ဖြစ်တာဗျတိလမဖြစ်ရင်တမာရိမဖြစ်ဘူးတမာရိမဖြစ်ရင်ဉာဏ်ပဲဖြစ်သေးတာတရားအထအထုတ်တယ်တရားမတက်ဘူးဘယ်တက်မှာတော့
ကျင်နာပြောလှုပ်ကျင်နာလှုပ်တာဒါရောက်တချို့ဝါစီဝါစီနဲ့တန်ထိုင်နေလို့သာမျိုးလုံးကြီးမိတ်ထိုင်နေတာပြီးလဲပြီးရောပြောကျင်နာပြောတာလှုပ်ကျင်နာလှုပ်တာအမနာရှာမကျူး။ဩငါတီလာလေးနဲ့ဟဲ့ငါတရားလို့အထုတ်မှာဒီတီလာလေးတော့ပြက်လို့မဖြစ်ဘူးဟဲ့။ဒီတီလာလေးတော့ငါတတ်နိုင်ဆုံးတော့ထဲဟုံးမှာဟဲ့ဒီလိုရှိရတယ်။အခုတော့တရားထိုင်တာတတ်တာဟဲ့။အာတရားထိုင်ထိုင်နာထိုင်နာပဲဒီလား။မလ
ဒီလိုမျိုးတွေကြည့်တော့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 ဒီလိုမျို
อ่ะยิดาเลยวันเตียะเลยถ่ายเนี่ยบ่ฮู้ดาเลยลงกูช่องลงอ่ะยักก็ย่องเลยบียาเลยย่องเลยเตียะถ่ายเนี่ยตัวบ่ฮู้ได้อูล่ะสอบ่าเลยโดมิยติละเนี่ยตัมมานะติละปี้สงอ่ะเตียะรอถ่ายเนี่ยติชั่วเตียะรออัธุบ่าเลยเตียะญาณมันผิดฮู้บ่รู้บ่ผิดโดอ่าติละมันปี้สงบ่ยังบ่ล่ะบ่ยังบ่ล่ะนี่ล่ะกูแลกูสีกันสินุสีกันแล้วสิบ่ๆมันไม่สิว่าจิกันแล้วติละนี่เป้นี่ล่ะละกะไปตาบ่อ๋อ ทีละลิ้นลงว่าลงได้ทีละลิ้นเตียถ่ายจีถ่ายจีกันจีอะกูก็ย่าโลกกันจีกันจีเตียได้ไงมาเตียได้ไงบ่มาส่องสิอินทรีย์ตาวระทีละซะเมียลงเลยมาส่องกันจีกันจีส่องสิหมู่เลยมาจีอินทรีย์อ่ะไปโลกกันสกุลตรีลูกก็เลยเมียลงมาสิโหจีจิตอจีตองจีกันจีอ่าเฟบูจีก็หัวจีหัวเสเสสุภะสักก็เลยเปียวพี่ลงมาพุ่งไปหัวเสี่ยวถ่ายเพิ่นรู้ขึ้นมาโล อ่าจีกันหัวหน้าทองเตียหน้าทองอ่าโหสุสกาตั้วอยู่ดีอาอยู่แล้วก็เตียอัธุนี่ว่าสมว่ากันขะยะโลกกันจีทีทีละไม่ลงผู้สิอินทรีย์อันตวระทีละหลุก่อนอินทรีย์ก็ไม่ส่องซี้နိုင်เนี่ยปกกว่าทีละไม่ลงผู้ทีละไม่ลงเนี่ยเตียอัธุนี่รอขะยะโลกกันญาตะถ้าบ่มล่ะไม่ถ้าผู้ขะยะโลกใส่ดิญีเอ้บ่มล่ะไม่ญีเอ้ผู้เด้บ่าแล้วถ้าจีขะยะโล ไอ้ยี่จีเลยไม่จีเนี่ยจ้ะเราดีเฟซบุ๊กดีบ้านเดี๋ยวช่วยเอาเชี่ยวเดี๋ยวเชื่อไหมเชื่อไหมตีลาเดี๋ยวมาเฟซบุ๊กไปจีเราป่าละไม่ป่าวนะสมมติถ้าพัลลุอามาเล่นลงมีเด็กกันยังเราอากุโดพิมพ์ไม่ยามอยู่สุพัลลุอาเลยส่องสีอะไรอะไรน้องอากุโดพิมพ์ไม่ยามอากุโดพิมพ์ไม่กันยังเราเฟซบุ๊กจีเราไปยังเราเดียวเว็บเพื่อนเดียร์ลีน่ารักเราเก้าหน้าบ่ว่าหัวเจ้าจีเดียวเจ้าจีเราไปยังเราเสียเทพบ้าเชื่อตรงไง อ่าแต่เดี๋ยวนี้เราแต่เดี๋ยวจีนอะไรอ่ะมีอาหม่าบ่หัวเนี่ยมั่งมาแต่เพื่อนเนี่ยแล้วก็ของนี่อะไรของนี่จะตีจีนสูดีจังก็ล้านนาดีจังกันจีซ่ะอ่ะชอบอยู่เนี่ยแบบจีกันดูแลตัวมีอาเปี๊ยมีนาอ่ะมีจีโดมีนาบ่มีโนขยันรู้อ่ะพี่ว่าเราบ่เปล่าอ่ะอินเดียอันตะวันออกเดียวเดียวเดียวอาเมทุกข์เห็นตีจีนเนี่ยเดียวเราอาทุกข์ตรงไหมสูบเยอะเจียดีนี่ต้องยังกันเลยเนาะดาลีเสด็จพี่ไม่กว่าดาลีเราไม่ ถ้าเรื่องอะไรบ้างเรื่องอะไรถ้าเรื่องอะไรอ่าสกุลตัวนี้อินเดียชาอย่างว่าเราเนาะเอ้ก็ยังดูสองสี่อยู่เนาะอินเดียตาวระตีลาลีเราลองเทมีกว่าสุขันเราแก่หูจีจัวจีดีจีอากุดูพิมพ์ไม่ยามจีเนี่ยแต่จังแต่ไงดีแต่ก็ไม่ดีมาท้าเพย์ยานี่นี่ปีนยานี่เสียงวิโรจน์ล้วนเลยทะเลฟงดงดงทีวีจีจีเฟซบุ๊กดงเลยบ้างทีจีเลี้ยงสาวไปยันเลือดแต่ก็อุบัติเหตุในกอลิดา บาดว่าจีจ่าเลยป่วยตัวจีจ่าเดี๋ยวต้องอาทุดามาบุฟเฟ่เนี่ยป่วยจีเนี่ยต้องวิ่งกับเชลาระอะไรรู้ป่วยจีเนี่ยต้องวิ่งกับเชลาระถ้าจะมาดูมาจีเด็ดดอดดันนาเลยจีเด็ดดอดภาวนาเลยอะไรรู้เนี่ยจีเด็ดดอดจีเด็ดดอดภาวนาเลยคู่กันกันจีเอเนียตังวระทีละกันจีมาจีเนี่ยว่าเป็นผู้ต้องมาบอกจีบอกมาจีรู้มาพิจารณาเนี่ยบ้านเนี่ยปีนี้เนี่ยจีอะไร ไปเนี่ยจีอะไรพี่ยานเนี่ยจีอะไรเขาไม่รู้คุณเลี้ยงเสียมีเดียจีบ่ต้องได้รู้เช่นต้องได้รู้เช่นจูมีอะไรเลี้ยงเสียมีเขาต้องได้รู้เอ็นเดอร์เอลูเลนเทนี่ล่ะแต่ละลูเลนเทนเดียวกับลูเลนเทนทำไมฉันรู้เลยอะไรเฮ้ยฉันรู้เลยอะไรยินดีรู้เดียรู้เลยอะไรเอ้ยกองพันรู้เลยอะไรแต่ต้องได้ต้องได้มาต้องได้เลี้ยงเสียมีอะไรเขาไม่รู้เดอร์เอลูอยากจะตัวไหนเนี่ยเขาเข้าต้องนี่เลยยินดีเลยจีได้ ต้องได้ดอกพับเชิดดอกต่ออะไรชัวร์เลยต้องได้อะไรเยอะเดี๋ยวข้าไปลุยเนี่ยตีได้เดี๋ยวเดี๋ยวเราได้ชีเลยเปล่าแต่อันนี้ยังต้องว่าตีลาลูกเขาอย่างเนี่ยเตียนเรามาจูซาบอมยาอารมณ์ไม่ยกีบกว่าเนี่ยบาลูอามาเลลูไม่เนี่ยตีลาเนี่ยกูเจนตีลาเนี่ยพี่สาวเนี่ยไม่กูเจนตีลาลูกอย่างงั้นว่าตีลาเลยบาร์เลยแล้วก็อาซีว่าธรรมกาตีลาลูกเขาเนี่ยนู่นเลยเทนัยเนี่ย อ่าปีนู้นนะว่าจะพูดว่าจะทำว่าบลาบะพูดว่าจะเจียนอะไรสักงาอู้งาเดียร์ทุนนี่เลยตัวงาเซนุมาพิภูงาเซนี่ลงมาพิภูงาตัวนี้เดียวนี่ลงมาพิภูงาลูกเยอะเด้อฮะตัวนี้จองนี่อ่ายี่เมียพ่อเมียพี่นี่ลงมาพิภูงาที่ต้องแยกกันเลยเราเดียร์เลยเราอายุเล็กมีอย่างเราไม่เห็นกูเสกเลยว่าเราดอกไปนั่นลงเดินได้จากตัวนี้เดินเยอะเลยสุดา นาทองเนี่ยตัวชิลูเบียวละอะไรหรอนาทองเนี่ยตัวชิลูเบียวละนาทองเนี่ยตัวมันชิเบียวกูมาเบียว
Jadi orang dekat itu dekat mana dia, sahaja kau beli dia ni, nama orang nama beli orang kan beli. Aku nak deh, kerana aku tu sih deh. Aku lewa, aku balai lojong ni. Azizwan dah makan di lalu kau yari, di kena aku mereka. Misa azizwan ya, sih yang nalar ni, yang na, ada dah, ada fadah, ada dia dah, kerja biar, banyak macam ni. Misa azizwan itu balai tu kan, siang jam itu. Dia dah mahu atuh dia dah dah beri dia, faham macam dia lori, lori ni dia lori, ram, ti dah beri dia, tenai ti, tenai damari, tenai tadi, tenai huri ya, tenai jinjari, dia lah beri, ah dia lori thay ni, di di lah, biar cina biar deh, lori cina biar deh, faham barang lori ni jenis lori ni, lori cina lori deh, ah jangan faham biar tuh kan, kerana lori luar lor, dia belu luar yang, jadi dah tua thay ni, macam hu, yang mahu hu, macam ni, wasi wasi je. อ่าจะสิจะสิเนี่ยจะเสียโยกีสมัยนี้มีอะไรทำมาเยอะนะดาวเยอะดาวเยอะหูเยอะทีเยอะมีเอาเยอะหัวเยอะที่ยาเยอะชีเลเยอะลาเวกุยาเลเยอะลาเวจีอ่าขยันดูการที่จะยังจีไอ้ที่จริงยาป้านี่ละนู่นมาสองสี่หรอที่ยาอัดหูเด็กขยันดูขยันดูว่าเนี่ยแบบเชื่อมาดูแต่มาเรียไม่เชื่อหูเลยได้ยังไม่รู้ไม่กี่ยาเสด็จวิโมดีลูกขยันเลยเด็กกี่เด็กละก็ลมยาวเช่นเลยส่วนเนี่ยแต่ยังเจ้าเวส่วนเนี่ย พัลโลว์มาเลยเนาะกูเจนดีแล้วเนี่ยพี่สาวเนี่ยพัลโลว์เนี่ยมาเลยกูเจนดีแล้วเนี่ยพี่สาวเนี่ยขยันดูอัลลูโลตมารีแต่ละนะตมารีแต่ละนะเนี่ยขยันดูยันถ้าได้เว้นวันอะไรนะเนี่ยขยันดูไม่ใช่เว้นนี่แบบยันตอนไหนเนี่ยกูเจนดีแล้วเนี่ยมาชิวส่วนขยันดูการจีอาบยนต์เนี่ยบยนต์เราไปส่วนเนี่ยส่วนเราลูกเนี่ยลูกอาเนี่ยจีนลูกเนี่ยกูสิการเล่มชิ้นลูกสิการเล่มชิว อะไรตีลานเนี่ยมันนี่ลูกอ่าวันนี้มันนี่ได้ลูกตีลานเนี่ยมันนี่ลูกวันนี้จะเอาเนี่ยมาเลยมีอะไรใส่ถ้าละสักคำไม่เยอะยาเยอะยี่อะไรอ่ามาเยอะมาบีเยี่ยจีมาไปลูกตุ๊ดเยอะเดี๋ยวเยี่ยถ้าละไงมาเยอะลูกมาเชื่อหูส่วนยี่มาลูกตุ๊ดเลยเยอะอะไรไม่รู้เลยน้องเชื่อมาเชื่อหูแล้วยา อันสองสิ่งผู้ชวนลูเร่นับว่าต้องอ่ะมีกี่อย่างเนี่ยแต่ยังเจ้ามาเลยส่วนเนี่ยก้าวมีแต่สก้าก็น่าอยู่ยามเองเป็นสก้าน่าอยู่ก้าวมีแต่สก้าเสียธรรมะเลยขยันดูแกเสียก้อนธรรมะก้อนเลยแกให้ที่รู้มันนี่เนี่ยให้ที่รู้มันอยู่เนี่ยให้ที่รู้มันสูงเนี่ยให้ก้าวมีแต่สก้าส่วนก้าวมีแต่สก้าส่วนอันลูเนี่ยเลยสก้าผ่านเนี่ยเลยสก้า อันลูเนี่ยสก้าถึงว่าอีแต่ดีจีนี่ขยันที่ให้ลูกเนาะอ่าเขาเอาอยู่ในเช้าวันนี้เนี่ยเราจะลูกวันนี้เนี่ยถึงว่าอีลูกหัดที่อะไรเนี่ยลูกหัดถึงว่าอีเดียลูกเดียร์ถึงว่าอีเดียลูกเจ้าเฮ้เสียธรรมะเดียร์ขยันดูสู้มาเดียร์มาละอะไรแบบอันลูเนี่ยสก้าปานเนี่ยสก้าเนาะอ่าลูเนี่ยสก้าอ่าถึงว่าอีเดียวกันเขาเลยตัวมาได้เดียวกันเดียวกันวันนี้มาเดียวกันเลยมาเดียว ยังกูมาเรียกเขาเลยว่าท่าเนี่ยนะเวชอะไรต่ออ่าดูมีอะไรเลี้ยงเชื้อตาละอ่ามีเนี่ยเดียร์นะครับว่าท่าอันลูอันนี้กูจะมาเรียกว่าตัวมีอะไรก็มาเรียกว่าเนี่ยอันดูเอ็งกูเลยกันเดี๋ยวเราไปเจอรู้เลยกันว่าสาระจีซ่าอาเชียมยาจีซ่าเนี่ยกันได้เดียร์เลยหัวหน้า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 หัวห
ตะสะเลยลักษณะสะเลยสมมุติกระเดอะปะสงนี่ดิกันเนี่ยแท้ดางาลีดิกันเนี่ยแท้อะกุ๊กชูไปแล้วแกนไล่พุ่งไล่ปลุกไล่เนี่ยชื่อซะไปแล้วตะพี่โดลั่นตัวเลยกูซ้าโหยันตะตะวาดิบาแล้วกูซ้าโหยันตะตะวาดิกูตะกะเลยตุนยะเตยมาตุตุนยะดิเตยมากูซ้าเลยบัวอีเปียเนี่ยแหละบาผิดเนี่ยแหละ ซาบ่าเอลุบ่าเอตะบี้ดออันนี้มะซ้าแกหูเปียละกายไอ้ตัวมายาเปี่ยวเปียละกายจีดูเรียบาผิดลงกายจีไม่ช่องน้อวุนอกูจีวะกูชั้นตากูกูปี้สู่กูเส้นปี้พุอ่าดูกะเลยกูว่าชูไล่อ่าดูกะเลยกูอ่าเป็นเลยซาเป็นเลยซาดิกะหูกองนี้ดูกะเลยซวยเนี่ยเผ่าๆไล่ฮะอศีลละละเกณฑ์ไล่พุไล่ปลุกไล่เนี่ยซะตองนี่ละกายจาละดอตะบี้ดอลั่นตัวละ มากองลูกตาไม่ผ่วยท่าล่ะเนาะสมัยว่าตู้ไอ้ทะเมียนเนี่ยคาขอตะบี้ดอมาตั้วรอบเลยไก่นอกไปลูกอ่ะบาผิดล่ะรอไก่
ดีดีไม่เนี่ยดีเลยเลี้ยงเช่าได้ไอ้ยาเนี่ยเลี้ยงได้ไม่เนี่ยตัวเนี่ยเราไงเด็กนี่จะตุยก็พ่อวีงานไม่ใช่งานไม่ทุกข์ยากดอมาไปสู่บ้านเราตุกันเนี่ยนะอเมริกันเนี่ยนะตัววีอเมริกาอุ้งสุไอ้การอุ้งสุเนี่ยแบบภาษาเนี่ยทูร์อะไรกันทูร์เทอ่ะตุเลี้ยงงานเลี้ยงดีสุดแต่ผมอยู่ไงกันจีกันแล้วก็อีลูเรกันเช่าเยี่ยมูสุดละดาวมือเราตุจะมาบ้านลูกอ่ะเนาะ ยาวเย็นมูยาวเย็นมูยาวเย็นไหนมาเดียร์อัดหัวไหนนะมาเดียร์ดูเดียร์ยาวเย็นไหนมาเดียร์ลูกไหนนะไม่ยาวเย็นไหนอ่ะมาอัดหัวกูรู้อ่ะกูรู้อ่ะเดี๋ยวชอบกูรู้ลูกอะไรชอบกูรู้ลูกอะไรวะเดี๋ยวสองชอบกูรู้ลูกตอนนั้นนะสันเดงก็ยาวสิเหลือดีกว่าลูกนี่นะอาจารย์ยาวละขยันดูจีมาดูมาเดียร์เลยเนี่ยมูมาดาร์เลยเนี่ยเสียมาเก่งเงียบมาเก่งเนี่ยลูกดีเนี่ยขยันดูจีอะไรเนี่ย เชิงก็วิโดนี่เราแก่ขยันเราเจอเดียร์เราอัดหัวไม่รู้ไอ้ตัวจีมาลุ่มไปลุ่มไปตัวจีเราแก่รวยบ้ามันแล้วเงี้ยลี่เนี่ยมันรู้ได้ตัวจีมันรวยบุได้ยังไม่รู้ก้องยันเนี่ยสังเกตุน่าท้องเนี่ยสุดละเสียก้องทำมาก้องเนี่ยดูเนี่ยมาเดียร์ทำมาสุดละน่าท้องอะไรบ้านเนี่ยสั่งเสร็จสักการะลุ่มเนี่ยลุ่มเนี่ยไม่เอาไปเลยลุ่มเนี่ยขยันเราสมัยนี้เนี่ยให้เราเล่าว่าชาวว่ามันดีกันซะเล่าว่าไม่เอาไปไหนละลุ่มเนี่ยสักการะตัวอีโบกว่
ဒီလိုပဲအလိုလဲလို့တရားလဲလို့အလိုလဲလို့လုံးလဲလို့အမဖြစ်တာတဲ့ခါတရားနဲ့ဖြေဖို့ကွာတို့သင်ပြရမှာဘာနဲ့ဆက်ရှင်တဲ့ဇာတ်တော့အလိုနေတဲ့ဆောင်းအလိုနေတဲ့ဇာတ်မျိုးကိုအလိုနေတဲ့အလိုနေတဲ့ဆက်ဆက်တဲ့ဇာတ်မျိုးတွေနားထောင်မှာ ရောင်ရဲမှုနဲ့ဆက်ဆက်တဲ့စကားမျိုးကိုနားထောင်မှာတရားစကားတရားသမားဆိုတော့ဘာလို့ရောင်ရဲနိုင်ရလဲတန်တုတ်ထီလို့ခေါ်တယ်ဘာလို့ရမှာတော့ရောင်ရဲနိုင်ရလဲကိုပါတယ်တော့ကိုရှိတာလေးနဲ့ဘောအောင်စပါကိုရှိတာလေးနဲ့ကိုရှိတာလေးနဲ့အစီအပြောင်နေပေါ့ကိုမရှိတာကြီးကိုဟိုဘောင်တရားနှံလို့မနေနဲ့ကိုကကိုရှိတာလေးနဲ့ကိုကကိုရောင်ရဲတင့်တယ်ပြီးတော့ဘာလို့ရတော့တရားလည်းမပြတ်အောင်နေ တရားအလုပ်လဲမပြတ်စေးနဲ့လောကဟုတ်လဲမပြတ်စေးနဲ့ဓမ္မဟုတ်လဲမချွတ်စေနဲ့ဘာနဲ့ဆက်ဆက်တဲ့စကားမျိုးအလိုနေတဲ့ဆက်ဆက်တဲ့စကားမျိုးတွေကိုနေတိုင်းနားထောင်ပေးရတယ်ဘာစကားမျိုးတော့အလိုနေတဲ့စကားမျိုးတွေကိုရအောင်နားထောင်ရတယ်အလိုနေခင်ဗျားတို့ကြည်အလိုကြည်အရာနေတယ်ဆိုတာလေဟိုခင်ဗျားတို့တက်စဖို့တဲမှာဖတ်ဖို့ပါတယ် နောက်တစ်ခုကရောင်ရဲမှုနဲ့ဆက်ဆက်တဲ့စကားတရားသမားဆိုတာရောင်ရဲနိုင်ရတယ်တရားသမားကပါတော့ပြင်းတာနဲ့ရောင်ရဲတာတချို့ကမကွာဘူးမကွဲဘူးမလုတ်ချင်လို့အမလေးသေးထားခဲ့ရမှာပဲဘာလို့တော့တစက်ကလေးမှာကိုယ့်အိမ်ရှိတော့ကိုတကယ်စီမလဲဘူးမလုတ်တာတော့ပြောမယ်အဲ့ဒါအပြင်းထူတာအဲ့ဒါလူပြင်းတေလဲကိုတော့ပါမှာမဟုတ်ဘူးဆိုဘာလို့တော့အဲဘာမှအလုတ်ဆိုလက်ကြောတရားမလုတ်ဘူးကိုယ့်အိမ်ရှိလ
ตัวเราดองมาไม่รีดไปดองมามาเกาะเดียเปลี่ยนออกมาแต่ช่วงนี้คือก้นตัวเราช่วยตัวดีละกันจีจีไม่ว่าเปลี่ยนทางกันดีละกันจีไอ้นาซีบุยองหัวยาวุษาลูกผู้ผยาหัวยาวุษาลูกผู้แต่ช่วงผยาผู้ตัววันเดียวบาบาเปลี่ยนทางกันเนี่ยจะซีซาบะว่าบัดดีบาเปลี่ยนทางกันอยู่จีซะกันจีเฮียดูเดี๋ยวเช้าเย็นเส้นซะจีซะ ถ้าอย่างว่าเราตัวเราเนี่ยเดียดมาจูซาบ้านเนี่ยอาดูจะไม่ยกขี้พวกกูอ่ะนับต้องอ่ะเขาเนี่ยเดี๋ยวสักครั้งหน้าอยู่ยามเลยแล้วพอรู้สักครั้งอยู่เลยอ่ะลูเน่เลยสักครั้งอยู่ยองเย่ยองเย่หมู่เนี่ยสักเสด็จสักครั้งอยู่เลยน่าท้องไปอะไรเดี๋ยวอาทัวร์ละแต่ยังเดียดมาสุราบาลูอ่ะลูเน่ยองเย่หมู่เนี่ยยองเย่หมู่เนี่ยนี่นั่นอย่างเลยมาหัวคุชินดีแต่ดีอย่างเรามาหัวพิเศษถ้าพิเศษพิเศษมันนี่เนี่ยจีขยันเราจี ดีแต่ดีอยู่ยาวลงมากันจีขยันเราคู่ใช้ยาลงมาขยันเราพาเราพาเพียงพิจิตรได้รู้ก็คือเส้นอาจิตนะแต่ช่วงนี้ตัวตัวจีเราคนนั้นเชื่อใจสิ่งใดมาแล้วกันเชื่อที่ดองทุเรศดีนะนั่นลงต้นรอดทุเรศดีละกันถ้าเกิดว่าอีกแล้วพาลูกผู้เราอ๋อป้องกันกุลรุ่นลูกมาบ่ได้กันจีนะเอ้กูจีจันนุรุผู้หญิงนี่ลูกได้ขนาดเท่ากูตัวกูเชี่ยวเฮ้ที่เขามาอีก นะจิตว่าสู้มาละมาได้หรอสู้มาไปอะไรที่แต่ที่เจ้ามาเราพาลูกเราเกี่ยมเราสีลาเลยที่ยาลูกหัว
ไม่เลวไม่เลวก็ยังรู้กันแล้วแต่ภาษาชี้ยิ่งยิ่งกูไม่ได้ยินบุแล้วแต่ภาษาชี้บาลูดอกกันจีกูตาตาไม่ได้ยินจีบอกกันจีแล้วแต่ภาษาชี้พี่เอ๋สูยิ่งยิ่งกูไม่ได้ยินบุกันหัวทวดเชียร์นั่นทีทวดเชียร์นั่นหัววัยเชียร์นั่นเนี่ยที่อาวัยเชียร์นั่นหัวสายตัวเชียร์นั่นเนี่ยหัววัยจีเชียร์นั่นหัวจีเชียร์นั่นเนี่ยหัวลูกเชียร์หัวลูกเชียร์นั่นเนี่ยสีดอกบาลูดอกกันน้ำมันเยอะ เงี้ยนี่ล่ะเงี้ยบุถ้าจะเรียนธรรมะจุฬาเรียนธรรมะจุฬาพ่อแม่เราจะไม่บอกกูไม่เอาพาลูกมาลูเนื้อมูเนสเดสสักคำอยู่กูน่าท้อเกษียณของธรรมะของเนี่ยนี่ภาษาการน่าท้อภาษาการเจ้ามั้ยล่ะลูเนื้อเดสสักคำนั่นก็พาลูกชาวเยี่ยมบุเนสเดสสักคำน่าจะก้าก็ไม่ย้อนโอเจเนสเดสสักคำดูเรียกย้อนบ่ได้ตัวชัวร์ป่ะลูก เดี๋ยวมันดีเราหุ่นเนี่ยย่อที่หุ่นเนี่ยย่อสกัดเจนเลยย่อเราเว้ยสกัดเจนย่อเราสกัดเรื่อยๆไปโซจาเราดีแต่ดีเว้ยเนี่ยสกัดเรื่อยๆเราจะต้องนัดเดี๋ยวพี่ให้เราจีอ่ะย้อนโน้เจนสอบผ่านเนี่ยย่อแล้วอันนั้นเนี่ยย่อสกัดเจนย่อแล้วเนี่ยพับเสียดงาพับเสียดฟ้าหัวพับเสียดเนี่ยที่วิลล่าฟ้าเราเดี๋ยวหัวไอ้เนี่ยที่ว่าไอ้เนี่ยมาเดี๋ยวเราเว้ยสกัดเจนย่อแล้วยังป้องกันเนี่ยมาเดี๋ยวเราไอ้ยังเราจะชุดรู้
ตะมาเปียวเลยไม่รู้ไอ้ไม่เปียวอะล่ะบาเตียธรรมเตียธรรมบ่รู้นี่โหไม่เปียวทีนี้เกจาเตียไม่ได้ตัวอะเมียတော့ขอเจนเนาะแลตูรู้เว้ยไม่ขอเจนเนาะแลตูรู้เว้ยเปียวเจนเนาะแลตูรู้เว้ยฉิมเนาะแลตูรู้เว้ยแก่เนาะแลตูรู้เว้ยขะยาโหลจิดาดิเว้ยขะยาโหลจิโลกะอีขะยาโหลติชาเปลี่ยนด้วยจิเตียไม่ได้ตัวอะเมียเลยเตียရှိတယ်ตัว เน่เด้ๆถ้าจังเตียธรรมสุดาตะไคเด้ตะไคเด้มาดาบาเน่ซัดๆเด้สกาเลยเด้มะย้อนน้อชิ้นเด้ซัดๆเด้สกาบ่ย้อนน้อเอาตะกาอะต้องสอนเด้ตู้เปสีกูต้องกูเปสีตู้ต้องงาตะมางาตู้ตู้เล่จ้าတော့เอ็งงาเล่จ้างาตู้เล่จ้ามางาอูสอจะทุเป็ดตนาตัดตาเอ้อล่ะเว้ยมาดากูอ่ะกูบ่หลุลูกกูบ่เวไหนบ่เวเน่บ่เวไหนกว่ากูบ่ละมะต้องเน่เวไหนเวถ้ากูอ่ะกูต้องกูสีกูกั้นเน่นี่บ่ามาสกาเปียวเสียมาชื่อยิน แต่เนี่ยหนีตัวแล้วเส้นนี่เส้นหมู่หนีแล้วเนี่ยเส้นหนีแล้วบาผิดโกอ่านเนี่ยกูไอ้ตรีเนี่ยกูกว่ากูหนีตาไปบามาပြောเสียแล้วไม่รู้บามาสู้เสียแล้วไม่รู้แกถ้าอย่างเตียอ่ะไม่ทุกข์กันมาบลูหนีมาတော့อโลเนจินเนี่ยสกาอโลเนเรสกายองแย่หมู่เนี่ยบาได้တော့ซัดๆเนี่ยสกาไม่ย้อนน้อจินเนี่ยซัดๆเนี่ยสกาได้ไก ว่าเราตัวเองบาผิดตรงไหนขยันเราเตรียมตัดเดอ่าแต่ขยันเราก็ย่อถ่ายไปจะโป้พี่ไงกูว่าเตรียมลุกเช่นเนี่ยตัวเราสกับย่อเลยกูเตรียมเลยเนี่ยกูว่ากูเนี่ยเช่นเนี่ยโมหูอ่าว่าเราเตรียมแล้วเดี๋ยวว่าเราเลยชุกชักขัดนี่ละกันจีเอี้ยบ้านเนี่ยดูตัวเองตัวเองเสียจีลุกเช่นตัวเองแกเสียส่วนเราโวยใจนั่งเว้นทัดเช่นนั่งทัดเนี่ยเช่นตัวเราเนี่ยลุกเช่นนั่งลุกตัวสีเนี่ยกันเนี่ยเนี่ยจีแกไม่รู้เนี่ยมาหรอ เตียธรรมะဆိုတာဘယ်လိုနေရမှာတော့အလိုနေမှုနဲ့နေရမယ်ရောင်ရဲမှုနဲ့နေရမယ်မယောနှောခြင်းနဲ့လည်းနေနိုင်ရမယ်တဲ့ဒါကြောင့်ကောင်းမြတ်သောစကားကိုနာယူရမယ်တဲ့နံပါတ်3ကတရားကျင့်မယ်ဆိုရင်တရားမကျင့်ခင်မှာဘယ်လိုနေရဘယ်လိုထားဘယ်လိုအားထုတ်ဘယ်လိုနေရမယ်ဆိုတာသိရတယ်အာဟိုတရားတော့လုပ်ပါရဲ့ခါရောရဲ့ဒါမပြောမနေနဲ့အာလောဘကြီးရဲ့ဒါမလည်းပြောမနေနဲ့အဲခင်ဗျားတို့ကြည့် อาตาจีดาแล้วပြောมานี่เนี่ยไก่บ่ผิดโหลอ๋อดิเสียก็ตะมาก็บ่มีเว้ยผู้กูจิ้นตีละแลบ่ได้တော့บ่ทิ้งเต็มผู้นอกจากบ่ได้တော့ก้องเยอะแต่สกาแลมะนาอยู่ผู้มะนาขันผู้เด้อะหลุตา2เว้ยส่วนไก่ๆเนี่ยเตียบ่ลอกอาถุโหลย่าบ่มาล่ะไม่อยากผู้เด้อนัมเบอร์4อ่ะแม่ตาตะกาอีดิอาถุผู้วริยะเนี่ยแลปี้สงย่าเว้ยเด้เมกิยาเด้ เสดอวิมุตติหลุขอได้กิริตาเนี่ยหล่นยอกขึ้นเลยส่วนเตียเจ่นออกมั้ยส่วนเนี่ยบาชื่อมาแล้วอาถุมุวริยาบาชื่อมาแล้วอาถุมุวริยาเนี่ยเค้าเรียกวริยะสรแล้วไม่ทราอาถุว่าวริยะสรอัตตาปวริยะตะตะจั่วๆสิเวนตะซาเบลุลุไม่ลุอย่างရှင်ลุลุก็တော့บาโลเอ่อของเนี่ยมาแท้ทางดิตัวเนี่ยเตียเพียงทายไม่กว่าเตียเพียงเอานามเอง
เดี๋ยวเชื่อจุดจำมีความยังอัตโนมัติส่วนใหญ่กุศลเทมาบาลูอามาเลยส่วนใหญ่วุริยามาเลยเนาะวุริยาลีใส่ท่าเลยเรื่องวุริยาลีใส่ท่าอากุตุลีเชื่อเลยอะไรอากุตุลีเทตัวมาแล้วเชื่อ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 อากุตุลีเทตัวมา
Uriya sura matha. The Odia ma mati jama hole te ma ba hole do me. Nabade ka tikha naan jen. Nabade ka ye jen jen. Uriya sura. Palo naira. Tikha naadiya nama bo kwa thai naro. Che ma bo he. Kai ma bo he. Khe ma bo he. Palo wa maro. Tikha bhi aare. Nadega palo wa maro. Adama Uriya, Adama Uriya, Uriya, เตยายายาไม่ยายดีดีดีไม่ดีเตยายาโหบกุจะขอให้เสียเราอย่าเสียเราอย่าสาธินาฤาโหเมียแต่ไม่รู้เลยสกาชีกูรู้ปริยัติดาตนาโหตามังวริยะเนี่ยไม่อยู่จาเนี่ยชูๆซาๆกูรู้สาธิญญามาดีดีไม่ดีสาตะสาตะอันตะไม่ตะยันดีไม่ดีดีไม่ดีสาตะไอ้เราเสียเราอย่าสู้มาเลยคุณแล้วเอาลุเสียไม่รู้ว่าครับเนี่ยดูกันจิ ဖလေးစိုက်တာတော့ဝရိယလေးစိုက်ပြီးတော့ဘာလို့ထားတော့ကျိုးစားမယူပွားများအားထုတ်တဲ့ဘယ်နှစ်ချက်ရှိတော့ရေတော့၄ချက်တိကပါတယ်တော့မိကောင်းစေကောင်းဆရာကောင်းသမားကောင်းနဲ့ပါတယ်တော့ရှားမယ်နှစ်ကပါတယ်တော့ကိုချင်းသီလနဲ့ပြည့်စုံရမယ်နံပါတ်၃ကကောင်းမြတ်တဲ့စကားကိုနာယူရမယ်တဲ့နံပါတ်၄ကအားထုတ်မှုဝရိယနဲ့လည်းပြည့်စုံရမယ်တဲ့နံပါတ်၅ကတော့ ပညာနဲ့လည်းပြည့်စုံရမယ်တဲ့မိကရတဲ့တရားဓမ္မကြိုးစားပေါ်များအားထုတ်မယ်ဆိုရင်ဘာနဲ့ပြည့်စုံရမှာလဲတော့ပညာနဲ့ပြည့်စုံပညာနဲ့ပြည့်စုံရမှာဆိုတော့ကဲခင်ဗျားတို့တရားလို့အားထုတ်တဲ့အခါကျတော့တခြားကြည့်ရတာလားခန္ဓာကြည့်ရတာလားကြောက်ရောက်ဘာကြည့်ရတာလဲတော့ခန္ဓာကြည့်တဲ့အခါကျတော့ခန္ဓာဘယ်နှမျိုးရှိလဲနှစ်မျိုးရှိတယ်မလားခန္ဓာဘယ်နှမျိုးရှိတော့အပျောခန္ဓာနဲ့သဘောခန္ဓာကြ
ตะโบขันธ์ล่ะอภิโยคขันธ์ล่ะอภิโยคก็ตะชาล่ะปัญญาล่ะตะแก่ชื่อเนี่ยได้ยุบหนูเวทนาติญญาติงคาระเวญญะตัวตะชาล่ะตัวกองนี่ตะโบเตยล่ะตะชาขันธ์ล่ะตะโบขันธ์ล่ะเอเตยะหลออัธุเตกาจาดอดีดายุบเวดานามเวดาสิทธิ์เวดาเวทนาเวดาปัญญาเวดาปรมัตถ์เวหลอตีနိုင်เนี่ยบาสิโหญญปัญญาเนี่ยโห ที่ไหนเนี่ยญาณชื่ออ่ะมาเตียไดเนี่ยก็จะเราหนานี่ดาอีอ่ะอภิโยผิดนี่ดาอีอ่ะตะโบอภิโยก็ปัญญาตะโบก็ปรมัตถ์ชุได้ก็จะดูชุนี่ดาไม่เข้าหูดูโซดาบาเลยတော့บาเลยတော့ปัญญาจีดูดูก็บาတော့ปัญญาหนาดาจินตนาไกลดาเกรามุราเวราโตนาลุดาเนี่ยก็บาတော့บาเลยတော့อภิโยดิปอนี่ดาเลดิก็บาတော့ตะโบบาตะโบนี่แหละยุบเย ဖောက်ပြန်မှုသဘောဖောက်ပြန်တာကယုတ်ဖောက်ပြန်လို့သိတာလေးကနာဘာနဲ့ပါတော့ယုတ်နဲ့နာနဲ့ယုတ်နဲ့နာသိသွားရင်နာမတူပါပြိစေတ္တညာဒီယုတ်ဒီနာတွေကအလိုလိုဖြစ်တာလားအကြောင်းကြောင့်ဖြစ်တာလားတရားတဲ့တော့နာကျင်လို့နာတာလားအကြောင်းရှိလို့နာတာလားအကြောင်းကြောင့်နာတာပဲအကြောင်းရှိနာမှာပေါ့အကြောင်းမရှိရင်နာเสียမရှိဘူးလို့ဆိုအကြောင်းပေါ်မှာစင်ကြယ်နိုင်တဲ့အတိညာမလိုဘူးလားအဲအဲ့ဒါပြစ်เสียပရိဂ
ไม่ได้ละก็ตะชาละอนิจจาละอนิจจาอะไรมันไม่ได้เตียรี่อนิจจาดันขันเนี่ยมันชันตานี่ละละเสียละเสียละเสียทุกข์ละทุกข์ละทุกข์ทุกข์เสียได้เตียรี่อะไรก็อย่างเช่นทำแบบเช่นเนี่ยอย่าทำแบบเช่นดาลุสีลุยาได้เตียละไม่ยาได้เตียละไม่ยาได้เตียรี่อันนั้นละอันนั้นละเอออนิจจาทุกข์อันนั้นละต้องตันนี่ละตะชาเนี่ยละธรรมะตะนาเนี่ยละ
อาตมาตนะญาญาญาก็ย่าแล้วก็จี้ปัญญาเนี่ยปิสุออกมาถ่าเปาะดาถ่ายกไปถ่านําไปถ่าบาโลยุคนั้นสุปอนี่ได้จองเตียรี่ปอนี่ดาริอ่ะจองสิโลปอนี่ดาเวปอลาได้ยุคนั้นเตียรี่อ่ะไม่แย่ผู้เวซินเยได้สุยเวสู้ไม่ได้ตะโบเวไอ้นี่ไม่แย่เตียรี่นี่ซินเยนี่เตียรี่สู้ไม่ได้เตียรี่เนี่ยอ๋อผิดพี่เปลี่ยนนี่ดาเวสู้ได้เวอ่ะญาอ่ะผิดละเปลี่ยนละเปลี่ยนละเปลี่ยนละ เปลี่ยนละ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 เนี่ยหอดีดีกว่าไก่ไก่จิตาเตยธรรมจุฑาบัวเนี่ยอ้าทุบไปสุบาเนี่ยแลปี้ตัวออกมาတော့อีญาณเนี่ยปี้ตัวออกมาบ่บาไงโหโหจิท้ายสุท้ายนี่มาတော့บ่รู้ๆอย่ามาတော့เนี่ยสู้ใส่อ่ะเลยญาณสุราตะชั่วละท้ายสุท้ายน่ะไงเตยตัวละง่าไอ้ลูกตุยเตยตัวละตุยโหลตะไหนปี้ตัวละเว้ยไก่ไอ้ลูกสวยเนาะบาละก็เว้ยบาทุนี่มะโหญาณนี่ใส่อ่ะเลยดีใต้ท้ายดีลงเนี่ยลงไม่
ตัวนี้เนี่ยจินตนาลิเนี่ยจินตนาลิเนี่ยไก่ตาลิเนี่ยไก่ตาลิเนี่ยอ๋อไก่ตาลิเนี่ยดูว่าไม่ติดหูดูว่าไม่ติดหูข้าไม่ติดหูป้อไม่ติดหูไม่ติดแล้วถ้าอยู่จีเว้ยงาบาเลยรู้อายุใส่ถ้ารู้ติดเนี่ยติดเนี่ยเนี่ยนานเว้ยอ๋ออยู่เนี่ยนานเว้ยนานอะไรเนี่ยนานอะไรไม่ติดรู้บาเลยติดอยู่เนี่ยนานอยู่เนี่ยนานดูไม่ติดรู้อยู่เนี่ยนานดูเนี่ยนานพาไปสิรู้แล้วอยู่เนี่ยนานไปนานอะไรตัวชิวเนี่ยติดอยู่ที
ยังเสียนตัวอีอาจารย์บอกมาเลยยังเสียนตัวอาจารย์จะบอกมาว่าเสียนเจนี่นะเสียนเจนี่เราอาจารย์เรียนอะไรพี่พี่เปียตัวอะไรอาจารย์เรียนอะไรพี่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 พ
ดีงาမျိုးလေးကိုခင်ဗျားတို့ဒါလေးကိုတိုင်တက်မှာပြောနေတာကဲဒီငါမျိုးနဲ့ပြည်စုံအောင်လုပ်ရမယ်ခေတ္တဆိုရင်အကုန်လုံးချုပ်ပြောကြအောင်ကဲဒီဒီလားနဲ့ပြည်စုံဖို့ဆိုတာဘယ်သူစကားနားထောင်ရင်ပြည်စုံတော့ကဲဆရာသမားဆရာကောင်းသမားကောင်းစကားကိုပါတော့နားထောင်ရင်မပြည်စုံနိုင်ဘူးလားပြည်စုံနိုင်လားပြည်စုံနိုင်တယ်ကောင်းမြတ်တဲ့စကားကိုသူတော်ကောင်းနေနာယူရမယ်နာခံရမယ်ဆိုဘယ်သူနဲ့နေနာခံနို
ဖြစ်တာပဲဝိရိယကြိုးစားကြိုးစားဆိုရင်ဘာနဲ့တည်းဆရာကောင်းသမားကောင်းနဲ့နေဖြစ်တာပဲဝိရိယကြိုးစားကြိုးစားဆိုရင်ရဟန်းကြိုးစားတာမဟုတ်ဘူးဆရာသမားခိုင်းလို့လုပ်ရင်ကံဝိရိယနဲ့မပြည့်စုံနိုင်ဘူးလားပြည့်စုံနိုင်တယ်ဆရာဒီလိုကြည့်ဒီလိုရှုဒီလိုမှတ်ဒီလိုပွားဒီလိုအားထုတ်ဒီလိုကြိုးစားမယ့်ဘုရားအားထုတ်မယ်ဒီညာနဲ့ပြည့်စုံပြည့်စုံခြင်းပါတယ်ဆိုရင်ဘု து ကံကျင့်စဉ်တိုင်းကျင့်လို့ပါဆရာသမားဆရာကောင်းသမားကောင်းတိုင်းနှီးပေးတယ်ဗါဒနှီးစနစ်တိုင်းကျင့်ဖို့ဖျားဟုတ်တည်တနာဟုဆရာသမားတွေကဘာလို့ပြတာတခေါ်ပြတာပဲအဲ့ဒီတိုင်းကျင့်မယ်ဆိုရင်ကပညာနဲ့ကောမပြည့်စုံနိုင်ဘူးလားအကုန်လုံးချုပ်လိုက်ရင်ကတိပညာနဲ့ပြည့်စုံဖို့ဆိုလဲဘသူရှိမှဖြစ်မှာလို့ဆရာရှိမှဖြစ်မှာကြိုးစားပဲဆိုရင်ကြိုးစားလို့မဖြစ်ဘူးဗါတယ်တော့ဘသူကြိုးစားခ
ဒီကဲဘုသူနဲ့နေမှာပြည့်စုံနိုင်တာတော့ဆရာကောင်းတမကောင်းနဲ့ပြည့်စုံမှာဒါကြောင့်ခင်ဗျားတို့ကြည့်တော့ဟာတရားဓမ္မကျူစာပါများအထုတ်မယ်ဆိုရင်ဘာလို့တော့မိကောင်းဆွေကောင်းဆရာကောင်းတမကောင်းဆိုတာမလိုလားလိုလားခင်ဗျာလိုတယ်ဒါကြောင့်တရားအမထုတ်ခင်ဒီစေခြင်းတို့အမြင်ရတယ်တရားအကုန်လုံးခင်ဗျားတို့ချုပ်လိုက်ရင်တရားအမထုတ်ခင်မှာငါဟာရှင်းအထုတ်လို့မရဘူးရှင်းအထုတ်လို့မရဘူး ရအားထုတ်လို့မရဘူးအဲရအားလို့ရင်တော့ဖြစ်ချင်မှာဖြစ်မှာပေါ့အခုကဘာလို့အခုပြောတယ်ငါချက်အတိုင်းသာခင်ဗျားတို့လိုက်နာပါကျင့်သုံးပါအဲရှုမှတ်ပွားများအားထုတ်မယ်ဆိုရင်တော့တဲ့ခင်ဗျားတို့တရားအထိုက်အလျောက်တော့ဘာဖြစ်ကြမှာတော့ရမှာတဲ့ဆရာကောင်းသမားကောင်းမမီဝဲဘူးဆရာကောင်းသမားကောင်းမမီဝဲဘူးဆိုရင်နေကျင်လို့နေမှာပဲဗျခင်နေကျင်လို့နေရင်တိလာမပြတ်ဘူးလားတိလာပြတ်ပြီဆိုရင်ခင်တိလာပြတ်သွား
ไม่ใช่ไหนเนาะเยสิอาขายเนี่ยได้ลงไหนบ้างมั้งล่ะไม่ลงไหนเยสิอาขายเนี่ยได้มาไม่ลงหูสวยอ่ะที่เนี่ยเป็นยาเขาพิจารณาออกมาล่ะไม่พิจารณาออกแกก็ลงโซเชียลมาไหนเนี่ยถ้าจะอารมณ์โน้ตเนี่ยนำไปที่ทางตรงข้ามยาเนี่ยสวาพยาโคจรรมุกิดเดียร์โดดีกุไลน่าจินต้องจัดเด็ดเพี้ย
จีวาชันตาตุเตอ่องเมียนเนี่ยปกุลปกุลเนี่ยดิเพียงเอาเจียนเจียนจูกูบ้านเนี่ยอาทุโดมุจาบาโลไดตงสานะจูเยเนี่ยตาทุกข์โดจาอ้องสุเปียนะนะนะ